큰 나무들은 가운데를 쪼개려고 그러면 안 쪼개져요. 피가 들어가는 그 충격을, 에너지를 이 목질이 흡수를 해주거든요. 아, 안경 꼭 써야 돼요. 침도 좀 뱉어야 돼, 적당히. 그래서 도끼를 줄 때는 머리 부분을 들어, 이거 무겁잖아요, 그죠? 네. 무거우니까 머리 부분을 들어서 자세를 딱 잡고 올려서 내려올 때 손이 내려오면서 풀스윙을 해주는. 아우. 자, 요 정도 하고 한꺼번에 다 쫙 갈르면 나무가 막 흩어지죠. 주스로 다녀야 되니까. 돌리고 오 4등분 여기에 대한 그 속담이 있어요. 속담이야? 속담. 의붓 아버지 떡매 머리는 서도 친아버지 장작머리는 쓰지 마라 이런 말이 있어요. 뭔 소리예요, 이게? 뭐냐면 떡매 머리는 뭐 떡판에다 이렇게 떡을 치잖아. 예. 떡이 튀죠. 예, 예. 탁 튀는 걸 받아서 먹을 수 어. 있지만 의붓 아버지 아, 친아버지는 장작 패는데 머리에 서 있다가 저걸로 맞는다, 이게. 튀어나가서 맞을 수가 있다고. 그러니까 장작머리는 쓰지 마라. 아, 그죠? 예. 그럼 나이테가 이렇게 이쪽으로 더 많이 나왔죠. 예. 이러면 짧은 쪽이 크랙이 먼저 가요. 예, 그렇죠. 그러니까 요거는 여기를 치면 이쪽으로 팍 떨어진다고. 짧은 쪽이. 널빤지를 켤 수도 있고 저기 뭐죠 그 노와. 예. 이거는 못 패. 그러니까 옹이가 있는데 이걸 보고 요령을 어떤 식으로 하면 되겠다고 이렇게 설명을 해가면서 하면 나무 수죠. 예. 이쪽에 있는 여기까지 들어가 있다. 얘도 여기까지 들어가 있다. 꼬리가 가시 꼬리가 여기까지 들어가 있어. 근육이 처음에 한번 싸고 줄기 근육이 한번 쌌으니까 여기 중심에서 이쪽까지. 예. 얘도 중심에서 이쪽까지. 요렇게 강하죠. 그리고 이쪽을 떼내면 공간이 생기겠죠. 예. 그렇지. 저기 먼저 띄어내고, 일단. 그죠? 약한 데부터 공격. 응. 그 다음에 파워가 있으면 강하게 공격하는 거. 정면 돌파. 오케이. 밑에 여기에 옹이가 연결되어 있기 때문에 예. 굉장히 강하다고. 이쪽에서도 걸리고, 저쪽에서도 걸리고. 여기도 이렇게 죽은 옹이들이 있죠. 속에 있네. 오이가 무서워. 아, 훌륭합니다. 여기 옹이들이 이렇게. 예. 이제부터는 힘이야, 힘. 정면 돌파? 요거와 여기 사이를 가는 겁니다. 아, 그, 옹이들의 그, 사이를. 이거 봐. 팅팅 하잖아. 이런 건 쉽게 하는 방법이 엔진 톱으로 거주를 하지. 아, 쉽지 않다. 쐐기가 있으면 다행인데 우린 또 쐐기를 안 키우기 때문에 아, 그거를 나무를 딱 보고 예. 바로바로 그 약점을 찾아서 패는 거지. 이건 뇌조감이었어요. 아, 좋다. 근데 더 좋은 거는 타이어가 폐타이어. 예. 도끼를 이렇게 빵 쳤을 때 이제 모탕 없이 치는 거. 모탕 없이 쳤을 때 잘못 치면
도끼가 이렇게 된다. 이렇게. 얘는 타이어 놓고 하면 그럴 일이 없어요. 그 다음에 땅바닥에다 그냥 놓고 나무 놓고 쳤을 때 뚫고 내려가면서 도끼 날이 흙을 들어갈 수가 없어. 타이어에다. 그죠? 요거 잘 패줘야 되는데. 안 되면 개망신이야. 아, 나무 세네. 어우야. 자, 이렇게 나무가 커서 잘 안 나가는 거는 이제 아까 얘기했듯이 옆에서 불 따내는 거죠. 오케이. 따내도 나무가 바깥으로 나가지 않죠. 틸이 안 나네. 돌아가면서. 오케이. 아우, 좋네. 아까는 땡땡 했었잖아. 도끼가 튕겼죠?